ఏం పేరు అన్న మీ పేరు? సైదా. ఏ ఊరు? గురజాల. ఏది చూడటానికి వచ్చారు? ఉత్తర చూడడానికి వచ్చాం. ఎక్కడ? పల్లిగుంత గ్రామం. పల్లిగుంత గ్రామం. రైతు పేరు వచ్చేసి కోట నరసింహారెడ్డిది. ఇది ఆల్రెడీ ఈరోజు మార్చి నెలలో కూడా తారీఖు వచ్చేసి 7వ తారీఖు అయినా కానీ ఫస్ట్ నుంచి కూడా చూడండి, ఇప్పటిదాకా కూడా నల్లి కానీ బొబ్బెర కానీ ఏది లేదు. కింద నుంచి పై వరకు ఒకటే సైజు కాయ. ఎట్లా ఉందన్నా మీకు? బాగుందండి, నెంబర్ 1 ఉందన్న వెరైటీ. కాపు కూడా దగ్గర కాపు, నల్లి కూడా తట్టుకుంది. అసలు చూద్దామన్నా కానీ ఒక్క బొబ్బరి చెట్టు కూడా లేదు ముందు. అసలు ఎక్సలెంట్గా ఉంది. ఎకరానికి 30-35 క్వింటాల దాకా తేలిగ్గా ఇది ఈ కాపు మీద. రైతులు వేసుకోవచ్చు అంటారా? నెంబర్ 1 వేసుకోవచ్చు రైతులు. మంచిగా ఉంది వెరైటీ అది. ఓకే ఓకే అన్న, థ్యాంక్ యూ.